హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మార్ట్ సిటీ రుచులు. నేను మీ లత. ఈరోజు కాలీఫ్లవర్ ఇక్కడ చూడగానే అబ్బా ఎంత బాగుంది, చట్నీ చేసుకోవాలా, ఫ్రై చేసుకోవాలా, లేకపోతే పకోడీ వేసుకోవాలనిపిస్తుంది కదా. దానికి భిన్నంగా నేను దీంతో ఆమ్లెట్ వేస్తున్నాను. అయితే డైట్లో ఉన్న వాళ్ళైనా మామూలుగా నైట్ ఏం తినబుద్ధి అయితే లేదన్నప్పుడు ఇట్లాంటిది వేసుకొని తింటే చాలా చక్కగా హాయిగా తిని ఉండొచ్చు. ఓకే, ఇంకా వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ కనుక ఫస్ట్ టైం చూస్తే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ క్లిక్ చేసి ఆల్ క్లిక్ చేస్తే కొత్త వీడియో పెట్టగానే నోటిఫికేషన్ వచ్చేస్తుంది. ఫస్ట్ దీన్ని కుడక గీరే దాంతో చక్కగా తురిమి పెట్టుకోవాలి. నేను హాఫ్ ముక్క గీరాను, అలాగే ఉల్లిగడ్డ, మిర్చి అంతే. ఇంకా స్టవ్ వెలిగించి మూకుడు పెట్టుకొని కొంత ఆయిల్ ఒక 2 టీ స్పూన్స్ పోసేసి ఈ మిర్చీలు ఉల్లిపాయ కొంచెం ఫ్రై చేయాలి లైట్గా. ఎక్కువ మరీ ఎర్ర కావాల్సిన అవసరం లేదు. దాంట్లో లైట్గా ఉప్పు వేసాను తొందర వేగడానికి. దీన్ని కొంచెం అటు ఇటు టాస్క్ చేస్తే కలిపితే చక్కగా ఫ్రై అయిపోతాయి కదా. చాలా తొందర అయ్యే వంట ఇది. ఇప్పుడు అబ్బాయి ఏం వంట చేస్తాంలే నైట్ అనుకున్నప్పుడు ఇలాంటిది చక్కగా చేసుకోవచ్చు. కాసేపు మూత పెడితే మగ్గినట్టు అవుతాయి. అయిన తర్వాత మళ్ళీ ఒక్కసారి అటు ఇటు కలుపుకోవాలి. కలుపుకొని దాంట్లో కొంచెం పసుపు, మంచి కలర్ వస్తుంది. పసుపు లేకుండా కూడా చేసుకోవచ్చు, కానీ పసుపు వేస్తేనే ఆమ్లెట్ అంత నీసు వాసన రాకుండా ఉంటుంది కదా, అందుకోసమని పసుపు వేసుకుంటేనే బాగుంటుంది. ఇంకా తర్వాత కాలీఫ్లవర్, నేను హాఫ్ కాలీఫ్లవరు తురిమాను, కానీ చాలా తొందర తురుము వస్తుంది తెలుసా. అబ్బా మళ్ళీ అదో పని అన్ను కాదు, ఇట్లా కుడకగిర దాంతో ఇట్లా అనగానే టక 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 వచ్చేస్తూనే ఉంటుంది. అది ఎక్కువ టైం బట్టి ఒక 5-6 మినిట్స్లో హాయిగా తురిమేయచ్చు. దీన్ని కూడా ఒక్కసారి మూతబెట్టి తీసాను. ఆ తర్వాత ఇలా చక్కగా అంతా ఉల్లిగడ్డ, మిర్చి ఇది అంతా మంచిగా కలుపుకోవాలి. అయితే నేను ఫస్ట్ ఒక ఉల్లిగడ్డలు, మిర్చిలకు లైట్గా వేగడానికే కొంచెం సాల్ట్ వేసాను కదా, తర్వాత మళ్ళీ వేస్తాను అనమాట. మళ్ళీ ఒకసారి మూతబెట్టి తీసుకుంటే ఇంకా పూర్తిగా ఉడికిపోతుంది. మనం తురిమాం కాబట్టి అది చిన్న చిన్నగా ఉంటుంది కదా, చక్కగా ఉడికిపోతుంది. ఇంక ఇప్పుడు దీంట్లో సరిపడినంత ఉప్పు వేసాను. ఫస్ట్ కొంచెం వేసాను కాబట్టి దీనికి కొంచెం, మరీ ఎక్కువేం పట్టదు. అలాగే కారం రుచికి సరిపడినంత వేసుకోవచ్చు. నేను చిన్న ఐస్ క్రీమ్ స్పూన్తో స్పూన్నర వేసాను. అలాగే కొంచెం ధనియా పౌడర్. వీటిని మంచిగా కలిపెట్టాలి. మొత్తం అంతా కలిసేటట్టుగా, ఈవెన్గా కలిసేటట్టుగా కలుపుకోవాలి. ఇంకా ఇలా మూత పెట్టి తీసుకుంటే మంచిగా మగ్గిపోతుంది ఇది. మాయా బజార్ పాట వింటూ వంట చేస్తున్నాను. సౌండ్ ఎలా ఉందనేది. పొద్దున్న లేవగానే అసలు పాత పాటలు వస్తే చక్కగా పెట్టేస్తారు ఇంట్లో. ఇలా మంచిగా మగ్గినట్టు అయింది కదా. ఉప్పు, కారం, పసుపు, ధనియాల పొడి అంతా పడుతుంది మంచిగా. దీనికి ఏది ఎక్కువ పట్టదు, ఎందుకంటే పువ్వే కదా మనం గీరేది. ఎక్కువ ఏది పట్టది, బాగుంటుంది. అది ఎంత మంచిగా ఉడికిపోయింది చూసారా. కొంచెం అంత మంచిగా ఇట్లా మూకుల్లో అంత సమానంగా పేర్చినట్టుగా అనుకుంటే ఆమ్లెట్ వేయడానికి బాగుంటుంది. అయితే నేను ఇది ఒక 4గురికి సరిపోయేంత చేస్తున్నాను. హాఫ్ కాలీఫ్లవర్ 4గురికి సరిపోయేంత అవుతుంది. ఇంక ఇప్పుడు ఎగ్స్ కొట్టి పోసుకోవాలి. ఎన్ని కొట్టి పోస్తున్నాను చూడండి. 1 అయిపోయింది, 2 అయిపోయింది, ఇంక ఇది 3వది. ఇది 4వది. గట్టి కొట్టేసరికి పెంకు కాస్త లోపల పడిపోయింది. 4 కొట్టి చక్కగా మొత్తం స్ప్రెడ్ అయ్యేటట్టుగా మనం తిప్పుకోవాలి దీన్ని అంతా. ఇంకా దీనిపైన కొంచెం ఇట్లా అంటే లోపలికి వెళ్ళిపోతుందని నేను కొంచెం ఇట్లా ఘాట్లు పెట్టినట్టుగా చేస్తున్నాను గంటెతో.
ఇంకా మూత పెట్టి ఉంచుకోవాలన్నమాట. ఇలా అంతా ఈవెన్గా స్ప్రెడ్ చేసేసి మూత పెట్టుకోవాలి. కొద్దిసేపటికి మంచిగా ఉడికినట్టు అవుతుంది. ఇంకా కొంచెం ఎక్కువసేపు ఉంచితే గట్టిగా ఆమ్లెట్ లాగా అవుతుంది, కానీ నేను అలా కాకుండా కొంచెం స్పూన్తో తీసుకొని తినేటట్టుగా కొంచెం మరి గట్టి కాకుండా ఉండగానే తీసాను అనమాట. చూసారా, చక్కగా ఆమ్లెట్గా అయింది. ఇంకా సేపు ఉంచితే గట్టిగా అవుతుంది, కానీ నేను అలా కాకుండా ముందే తీసాను, స్పూన్తో తినడానికి వీలుగా ఉండేటట్టుగా. కొంచెం మెత్తగా ఉన్నప్పుడు తీసి టర్న్ చేసుకోవాలి దీన్ని. ఇంకాసేపు ఉంచితేనేమో గట్టిగా టర్న్ అవుతుంది, కానీ అవసరం లేదు, ఇంత సరిపోతుంది. ఎందుకంటే ఆల్రెడీ మనం ఫ్రై చేసాం కదా, దాన్ని మూత పెట్టి మంచిగా మగ్గనిచ్చాం కాబట్టి ఇంకెక్కువసేపు అవసరం లేదు. మళ్ళీ మాడినట్టు అయినా టేస్ట్ బాగుంటుంది, ఫ్లేవరు ఇట్లుంటే సరిపోతుంది. ఇది 4 మెంబర్స్కి ఫుల్గా సరిపోతుంది. ఓకే అండి, ఇలా చేసుకొని మీరు కూడా తిని నాకు కామెంట్ రూపంలో పెట్టండి.